Okay, Mataji. Hare Krishna. You are all set. Okay, Mataji. Hare Krishna. Hare Krishna Mataji. Hare Krishna, Mataji. Hare Krishna. హరే కృష్ణ. ఈరోజు 16వ అధ్యాయము గీత 18 రోజుల క్లాస్లో అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్తబృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ దైవాసుర సంపదలు, దైవాసుర సంపద్ విభాగయోగము అని ఈ అధ్యాయానికి పేరు. అంటే దైవగుణాలు, దేవగుణాలు, అసురీ గుణాలు అన్నది ఈ రెండు గుణాలు కూడా ఇందులో చూస్తాము. భగవానువాచతో ప్రారంభమవుతుంది. అభయం సత్వ శ్రీ భగవానువాచ. అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యం అక్రోధ త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మాధవం హ్రీరచాపలం తేజక్షమా ధృతిశౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో శ్రీకృష్ణ భగవానుడు ఏమని పలికారు అంటే, ఓ భరతవంశీడా, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకపోవటం, త్యాగము, శాంతి, చాడీలు చెప్పకపోవటం, సకల జీవుల పట్ల దయ, సుఖాలు వాంఛించకపోవటం, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు అంటే చెయ్యకుండా ఉండటం అటువంటి పనులు అని, దృఢ నిశ్చయము, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం అంటే అంతర్శుచిత్వం, బాహ్య శుచిత్వం రెండు, లోపల శుభ్రత ఉండాలి, మనస్సు శుభ్రంగా ఉండాలి, పరిశుద్ధమైన చిత్తము, పరిశుద్ధమైనటువంటి దేహం, బయట కూడా మనకి శుభ్రత ఉండాలి, శుచిత్వం. ద్రోహం చేయకపోవటం, గౌరవ వాంఛ లేకపోవటం దైవీ సంపద కలిగిన వారి లక్షణములు. ఈ శ్లోకాలన్నిటిలో కూడా ఈ యొక్క దైవీ సంపద కలిగిన వారి లక్షణాలను వివరించారన్నమాట. ఇది మనకి ప్రాక్టికల్గా ఉపయోగపడేటటువంటి ఒక ముఖ్యమైనటువంటి అధ్యాయం. అంటే మనం ఈ మార్గంలో వెళ్ళటానికి ఏ రకమైన లక్షణాలు కావాలి, ఏ రకమైనటువంటి లక్షణాలను పెంపొందించుకోవాలి అనేది మనకు ఈ అధ్యాయంలో తెలుస్తుంది. ఏ రకమైన లక్షణాలను వదులుకోవాలి అన్నది కూడా చక్కగా వివరంగా మనకి ఈ అధ్యాయంలో చెప్పటం జరిగింది. సో ఈ అధ్యాయాన్ని ఆ కారణంగా మనందరం కూడా చాలా శ్రద్ధగా విని గుర్తుంచుకుని పాటించటానికి ప్రయత్నం చేద్దాము. తర్వాత ఈ దేవీ లక్షణాలన్నీ ఈ 16 అధ్యాయంలో 1 నుంచి 3వ శ్లోకం వరకు చూసాము ఇవన్నీ. ఆ తర్వాత 4వ శ్లోకంలో
दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ సంపదమాసురీం. సో పార్థ పృథక్కుమార అంటే కుంతిపుత్రుడా, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావం కలవారి గుణాలు అని చెప్పేసి చెప్తున్నారు. సో అంటే అజ్ఞానం, ఇగ్నరెన్స్, తర్వాత పొగరు, ఇంగ్లీష్లో యారగెన్స్ అంటాం, దురహంకారం, కన్సీట్, క్రోధం, యాంగర్, కోపము, పరుషత్వం అంటే హార్ష్నెస్, అంటే కరుకుగా ఉండటం, మా గర్వం, ప్రైడ్. సో ఇవన్నీ కూడా అసురీ లక్షణాలు అని చెప్పేసి ఇక్కడ చూపిస్తున్నారు. ఉదాహరణకు మనకిక్కడ దుష్టచతుష్టయాన్ని చూపిస్తున్నారు. అంటే దుష్టచతుష్టయం అందరూ లేరు, ఇటుపక్క వీళ్ళు బహుశా మరి ధర్మరాజు వాళ్ళేమో, ఇటుపక్క మాత్రం మనకి శకుని, దుర్యోధనుడు కనిపిస్తున్నారు. సో ఇది ఒక ఉదాహరణ, ఈ అసురీ గుణాలకు ఉదాహరణగా మనం వీళ్ళని చూస్తున్నాము. దేవగుణాలకు ఇక్కడ మనం భగవంతుణ్ణి చూస్తున్నాము, కాళీయ మర్దనం దృశ్యం. తర్వాత ధర్మం యొక్క 4 స్తంభాలు, పాదాలు ఏమిటి అంటే దయాభావం, కరుణ అని చెప్పేసి, అంటే ఏ జీవిని కూడా హింసించవద్దు అని చెప్పేసి. ఆ తర్వాత నిన్న కూడా మనకు ఆ ప్రశ్నలో చూసాం, అహింస అంటే హింసించకూడదు, ఒకటి ఏ జీవిని హింసించకూడదు, 2 శారీరకంగానే కాదు మానసికంగా కూడా ఎవరిని హింసించకూడదు. ఆ దయాభావం, కరుణ, మర్సి అనేది ఈ 4 స్తంభాల్లో ఒకటి. నిరాడంబరత, ఆస్టెరిటీ అంటే నియమబద్ధంగా జీవితాన్ని సాగించటము, అంటే కొన్ని ఇలాంటి సూత్రాలు పెట్టుకుని, నియమాలు పెట్టుకుని ఆ ప్రకారంగా మనము ఉండటం, ఏ అలవాట్లకు గురి కాకుండా ఉండేటటువంటి నియమబద్ధమైన జీవితము గడపటము. సత్యము, నిజాయితీగా ఉండటం. ఆ తర్వాత శుచిత్వము అంటే నేను ఇందాక మనం చెప్పుకున్నట్టు బాహ్య శుచిత్వమే కాదు, అంతర్శుచిత్వం కూడా. అంటే మన మనస్సు కూడా చిత్తశుద్ధి ఉండాలి అని చెప్పి, చిత్తశుద్ధి ఉన్నప్పుడు ఎటువంటి ఇలా చేయకూడని ఆలోచనలు కానీ పనులు కానీ మనము చేయకూడదు. ఆ చిత్తశుద్ధి అనేది ఉండాలి. ఈ 4 కూడా ధర్మానికి 4 స్తంభాలు, పాదాలు అని చెప్పేసి చెప్తున్నారు. భగవంతుడు కూడా 12వ అధ్యాయంలో నువ్వు ఒకవేళ ఇలా అనన్య భక్తి, సాధన భక్తి అవి చెప్తూ నువ్వు అవి చేయలేకపోతే ఈ ధర్మసూత్రాలని నువ్వు పాటించు, అప్పుడు నీకు నా వైపు నీకు భక్తి మార్గంలోకి రావాలనేటటువంటి కోరిక వస్తుంది, వృద్ధి చెందుతుంది అని చెప్పేసి చెప్పారు. సో ఆ 4 స్తంభాలు ఏమిటి అంటే ఇది దయాభావము, నిరాడంబరత, నియమబద్ధమైన జీవితము, నిజాయితీ, శుభ్రత, అంతర్శుభ్రత, బాహ్య శుభ్రత ఉండాలి. సో ఇప్పుడు ఈ రోజుల్లో అందరూ ఎలా ఉంటున్నారు అంటే ఇలా అందరూ కూడా కలహాలతో ఉంటున్నారు. కాబట్టి భగవంతుణ్ణే కేంద్రంగా, బిందువుగా పెట్టుకుంటే ఆ కుటుంబము ఇలా కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని చెప్పేసి ఇక్కడ మనకు ఒక చిన్న ఉదాహరణ చూపిస్తున్నారు. ధర్మ మార్గంలో ఉంటే మనకు ఆ శాంతి ఉంటుంది అని. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాశు చ సంపదం దైవీమభిజాతోసి పాండవ. దైవీ గుణములు మోక్షము దిశగా తీసుకువెళ్తాయి, కానీ ఆసురీ గుణములు బంధనములో చిక్కుకుపోయి ఉండటానికి కారణమవుతాయి. సో అర్జున, నీవు దైవ గుణాలతోనే జన్మించావు, నువ్వు బాధపడకు. సో దైవీ సంపద్ విమోక్షాయ నిబంధాయ ఆసురీ మత. సో దైవీ సంపదలని మోక్షం వైపు మనకు మోక్షాన్ని ఇస్తాయి. ఆసురీ గుణాలు మనల్ని బంధాలలో చిక్కుకునేటట్లు చేస్తాయి.
ఆ శుచ సంపదం దైవీ అభిజాతోసి పాండవ. నువ్వు ఈ దైవ గుణాలతో నువ్వు ఉన్నావు, జన్మించావు కాబట్టి నువ్వు ఏమి కూడా దాని గురించి ఆందోళన చెందనవసరం లేదు అని చెప్పి అర్జునుడితో చెప్పటం జరిగింది. దైవగుణాలు ఉన్నవారు ఈ రకంగా ఈ చిత్రంలో చూపిస్తున్నారు, మోక్షానికి పాత్రులవుతారు. అసురీ గుణాల వాళ్ళు ఇలా బంధాలలో చిక్కుకుంటారు అని చెప్పేసి చెప్తున్నారు. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావము, ఆసురీ స్వభావము కలిగిన వారని రెండు రకాలు. సో మనకి ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవచ. సో ఈ ప్రపంచంలో రెండు రకాల మనుషులు ఉంటారు. దైవ స్వభావం ఉన్నవాళ్ళు, అసురీ స్వభావం ఉన్నవాళ్ళు. సో దైవ సంపద గురించి ఇంతకుముందే దైవో విస్తరశ ప్రోక్త, ఇంతకుముందే నీకు విస్తరంగా చెప్పేశాను దైవ సంపద గురించి. ఇక అసురం పార్థమే శృణు. సో ఇప్పుడు ఆసురం ఎలా ఉంటుంది, ఈ అసుర సంపద ఎలా ఉంటుంది అన్నది పార్థ విను నేను చెప్పేది అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారు. ఇప్పటి వరకు మనం వివరంగా దైవ సంపద లక్షణాలు చూసాము, అసురీ లక్షణాలు విను. ప్రవృత్తిం చ నివృత్తిం చ జనాన విదురాసుర న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ప్రవృత్తించ నివృత్తించ, అసుర స్వభావం వాళ్ళకి చేయవలసిందేదో చేయకూడనిదేదో, నివృత్తి చేయాల్సిందేదో చేయవలసింది ప్రవృత్తి ఏది కూడా వాళ్ళకి తెలియదు. న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో శుచిత్వం కానీ సత్యం కానీ వాళ్ళల్లో కనిపించవు అని చెప్పేసి తెలుసుకో అని చెప్తున్నారు. వాళ్ళకి తెలియదు ఇవేవి కూడా. ఏది శుచిత్వం అంటే బాహ్య శుచిత్వం, అంతర్శుచిత్వం, చిత్తశుద్ధి, సత్యము అనేది వాళ్లకు తెలియదు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. వారు ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని అంటూ ఉంటారు. అయితే మైదున కోరిక వలననే ఇది తయారైందని, కామం తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. సో వీళ్ళు ఈ జగత్తంతా కూడా అసత్యము, ఆధారము, ఆధిపత్యము లేనిది అంటారు. ఏదో ఈ మైదున కోరిక వల్ల తయారైంది, కామం తప్ప ఈ సృష్టికి వేరే కారణం ఏమీ లేదు అని చెప్పేసి వాళ్ళు వాదిస్తారు అని వాళ్ళ యొక్క కొన్ని లక్షణాలు ఈ శ్లోకంలో చెప్తున్నారు. ఆ తర్వాత అంటే మాకన్నీ తెలుసు అనేటటువంటి ఒక అహంకారము, ఎవరు దీనికి అధిపతి లేరు అనేటటువంటి భావము ఇక్కడ ఈ చిత్రంలో ఒక ఉదాహరణగా చూపిస్తున్నారు. ప్రౌడ్ ఏథియిస్ట్ అంటే ఆ గర్వంతో ఉన్నటువంటి వాళ్ళు, నాస్తికులు అని. ఇక్కడ ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయ ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో హిత. సో ఇటువంటి దృక్పథంలో గట్టిగా స్థిరపడి ఉంటే ఈ తప్పుదో పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యములతో ప్రపంచానికి శత్రువులుగా మారి కీడు కలిగించేవి, దారుణమైనవి అయిన పనులలో పాల్గొంటారు అని చెప్పేసి చాలా వివరంగా మనము కొన్ని మన కళ్ళ ముందు కనపడే విషయాలను ఆనాడే భగవంతుడు ఇదంతా కూడా వివరించటం జరిగింది. ఏతాం దృష్టిమవష్టభ్య, ఇటువంటి దృష్టితో వాళ్ళు ఉండి నష్టాత్మానో అల్పబుద్ధయ, వాళ్ళు ఇలా తప్పుదోవతో పట్టించేటటువంటి మనస్సుతో, ఈ అల్పబుద్ధితో ప్రభవంతి ఉగ్రకర్మాణ అంటే
భయంకరమైనటువంటి ఉగ్ర కర్మలు చేస్తూ క్షయాయ జగతోహిత, ప్రపంచానికి వాళ్ళు ఎంతో నష్టం కలిగించే దారుణమైన పనులు చేస్తూ ఉంటారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ ఉదాహరణగా అంటే ఈ ప్రపంచంలో మనకు ఉన్నటువంటి ఈ కొన్ని ఈ వెపన్స్ లాంటివన్నీ కూడా అలాంటి మనస్తత్వ కారణంతో డెవలప్మెంట్ అనేది జరిగాయి అని మనం అన్వయించుకుందాం. ఇక్కడ అసుర స్వభావుల నమ్మకాలు ఏమిటి అంటే శాస్త్రాలను అనుసరించరు, వారికి చేయదగినవి మరియు చేయకూడనివి ఏమిటో తెలియదు. మళ్ళీ ఒక్కసారి అన్నీ కూడా ఇక్కడ సమ్మరైజ్ ఇప్పటి వరకు మనం చదివిన ఈ అసురీ లక్షణాలన్నీ ఇక్కడ ఒక్కసారి చూపిస్తున్నారు, చూద్దాం. సో శాస్త్రాలను అనుసరించరు, చేయదగింది ఏదో తెలియదు, చేయకూడనిది ఏదో వాళ్ళకి తెలియదు. అసభ్య ప్రవర్తన, నేను సమగ్రుడను శక్తివంతుడును అనేటటువంటి ఒక అహంకారము. అసత్యవంతులు అంటే నిజాయితీ లేకపోవటం. అపరిశుభ్రత అంటే నియమాలను ఇష్టపడరు, పాటించరు. అంటే శుభ్రత గురించి ఆల్రెడీ చెప్పుకున్నాం. బాహ్యమే కాదు అంతర్శుభ్రత కూడా ఉండాలని, రెండు కూడా ఉండవు, నియమాలను పాటించరు అని చెప్తున్నారు. నేనే సర్వనియంత్రికుడను మరియు భోక్తను అనేటటువంటి ఒక అభిప్రాయము. అంటే భగవంతుడి మీద విశ్వాసం కానీ గౌరవం కానీ ముందుగా అసలు విశ్వాసం కూడా ఉండనప్పుడు నేనే భోక్తను అనుకునేటటువంటి అహంకారం కూడా వస్తుంది. అది స్వీయ కేంద్రీకృతం అంటే ఎంతసేపు వాళ్ళ గురించే ఆలోచించటం, సెల్ఫ్ సెంటర్డ్నెస్ అని ఇంగ్లీష్లో అంటాము. సో మన ఎదుటివారి గురించి లేకుండా ఎంతసేపు మన గురించే ఆలోచన చేయటము. ఇవన్నీ కూడా అసురీ స్వభావుల యొక్క నమ్మకాలు. అసురీ స్వభావుల వైఖరి ఎలా ఉంటుందన్నది చూద్దాం. ఇక అంటే ఇక్కడి వరకు వాళ్ళు ఏ విధమైనటువంటి ఆలోచన పద్ధతిలో సరళిలో ఉంటారు అన్నది ఇక్కడ చూస్తున్నాము. ఇకపోతే వాళ్ళ వైఖరి ఈ ఆలోచన పద్ధతిలో ఉండటం వలన వాళ్ళు ఏ రకమైన వైఖరితో ఉంటారు అంటే ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరము అనుకుంటూ ఉంటారు. వాళ్ళ వైఖరి అలాంటిదన్నమాట. సో మన ఇంద్రియాలను సంతృప్తి పరచుకోవటమే మన యొక్క లక్ష్యము అని ఉద్దేశ్యంతో ఉంటారు. ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి అనేది కాకుండా దానికి ఆపోజిట్గా మనం ఇంద్రియాలను సంతృప్తి చేసుకోవటమే మన యొక్క ప్రధాన మానవ నాగరికత యొక్క అవసరం. లెక్కలేనన్ని ఆందోళనలతో ఉంటారు. ఇప్పుడు ఎందుకు కోరికలు ఎక్కువైనప్పుడల్లా మనం దాన్ని ఎలా తీర్చుకోవాలి అనే కదా మన ఆందోళనలు. ప్రతి చిన్నదవ్వనిండి పెద్దదవ్వనిండి ఏదైనా మనకి ఈ పని చేసుకోవాలి, ఇది చెయ్యాలి, ఈ కోరిక ఇది కావాలి అనుకున్నప్పుడు అది ఎలా తీర్చుకోవాలి అన్న దాంతో మనకు మొదలవుతుంది. వేలాది కోరికల వలయం మరియు కామక్రోధాలలో నిమగ్నమై ఉంటారు. ఇక అలా ఎన్నో కోరికలు ఆ వలయంలో చిక్కుకుని ఆ వలయం వల్ల ఈ కామం వల్ల వచ్చిన ఈ కోరికలతో ఈ క్రోధం అనేది కూడా ఆందోళన, క్రోధం ఇవన్నీ కూడా దానివల్లే కామం వల్లే డెవలప్ అవుతాయి అని మనం చెప్పుకున్నాం. ఏదైనా సరే ఈ కామ క్రోధ మద లోభ మదమాత్సర్యాలన్నీ కూడా మూలము కామమే. సో అలా వాటి అన్నిట్లో కూడా నిమగ్నమై ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు. సో వాళ్ళ సంతృప్తి కోసం డబ్బు లేనిదే ఈ కోరికలన్నీ తీరవు అనుకుని వేరే విరుద్ధ మార్గాల్లో కూడా సంపాదించడానికి ప్రయత్నాలు చేయవచ్చు. అసురీ స్వభావాలు ఉన్న వాళ్ళ వైఖరి ఇలా ఉంటుంది అని చెప్పి చూపిస్తున్నారు. అంటే ఆందోళన పడటం, ఆ తర్వాత క్రోధము, ఇవన్నీ కూడా మనకు ఇక్కడ చూపిస్తున్నారు. ఇక్కడ మనకు హిరణ్యకశ్యపుడు, ప్రహ్లాద మహారాజు, అలాగే కంసుడు దేవకి దేవిని వధించాలనుకోవటం, రావణుడు సీతాదేవిని తీసుకువెళ్ళాలనుకోవటం అన్నీ కూడా అసురీ స్వభావాలు అని పురాణాల్లో ఉన్నటువంటి కథల ద్వారా కూడా ఉదాహరణలు చూపిస్తున్నారు.
ఇకపోతే ఆత్మసంభావిత స్తబ్ధా ధనమానమదాన్విత యజంతే నామయజ్ఞస్తే దంభేన విధిపూర్వకం. తమను తామే పొగుడుకుంటూ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు. యజ్ఞం చేసినప్పటికీ కూడా వాళ్ళు ఈ యజ్ఞం అంతా, సో యజ్ఞం చేసేటప్పుడు ఎలా ఉండకూడదు అన్నది మనం ఇక్కడ చూడాలి. ఏ యజ్ఞమైనా మళ్ళీ ఏ పనైనా మనము త్రికరణ శుద్ధిగా భగవంతుడి కోసం చేస్తున్నాము అనుకుని చేయటమే ఒక యజ్ఞము. ఈ కలియుగంలో అంటే ఇదివరకు రోజుల్లో చేసినటువంటి యజ్ఞాలు చేసినా సరే మనం ప్రతి పనిని కూడా యజ్ఞంగా భావించాలి. సరే, ఈ యజ్ఞాలు ఏది చేసినప్పటికీ ఇలా అసురీ లక్షణాలు ఉంటే మనల్ని మనమే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా, అంటే నేను ధనమద గర్వంతో నాకు డబ్బు ఉంది, నాకు ఈ పవర్ ఉంది, శక్తి ఉంది అనేటటువంటి ఒక అహంకారంతో నేను ఇది చేయగలుగుతున్నాను అని చెప్పేసి ఆ భావంతో శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు అని చెప్పేసి ఇక్కడ ఇంకా కొన్ని లక్షణాలను వివరిస్తున్నారు. తర్వాత అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రిత మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయక. అహంకారము, బలము, గర్వము, కామము, క్రోధము, వీటన్నిటితో కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసురీ ప్రవృత్తి ఉన్నవాళ్ళు భగవంతుని పట్ల అసూయ కలవారు తమ దేహంలో మరియు ఇతరుల శరీరాలలో ఉంటున్న నన్ను ద్వేషిస్తారు. మామాత్మ పరదేహేషు ప్రద్విషంతో అభ్యసూయక. సో వాళ్ళ అందరి దేహాలలోనూ ఉన్నటువంటి భగవంతుణ్ణి వాళ్ళు ద్వేషిస్తారు అని చెప్పేసి చెప్తున్నారు. ఉదాహరణకు మనకి ఇక్కడ చిత్రంలో శిశుపాలుని చూపిస్తున్నారు. ఈ రాజసూయ వాళ్ళు పాండవులు ఈ యజ్ఞం చేసినప్పుడు అందరికంటే అధిపతిగా వాళ్ళు శ్రీకృష్ణుని ఎన్నుకుని ఆయనకు గౌరవ మర్యాద లాంఛనాలన్నీ జరిపినప్పుడు అప్పుడు శిశుపాలుడు అలా ఎంతోమంది వేరే పెద్దవాళ్ళు ఉన్నప్పుడు మీరు ఈ యాదవునికి ఈ గౌరవం ఇవ్వటం ఏమిటి అని చెప్పి ఎన్నో రకాల పరుష వాక్యాలు తూలనాడుట చేయటం జరిగింది. ఆ దృశ్యాన్ని ఇక్కడ చూపిస్తున్నారు. అది కేవలం ద్వేషంతో ఇంతమంది ఉంటే మీరు వీళ్ళకి ఇవ్వటం ఏమిటి అన్నట్లుగా అలా అసూయ ద్వేషాలు ఇవన్నీ కూడా అసురీ ప్రవృత్తి అని చెప్పేసి చెప్తున్నారు. ఉదాహరణకి ఇక్కడ శిశుపాలుని చూస్తున్నాము. ఆసురీం యోనిమాపన్నా మూఢా జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటిమాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. అసుర జీవజాతులలోనే మాటిమాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చెందలేరు. అసురీం యోనిమాపన్నా మూఢ జన్మని అంటే ప్రతి జన్మలోనూ వాళ్ళు అలాంటి జన్మనే పొందుతున్నారు ఈ స్వభావంతో. మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతి. మాం అప్రాప్యైవ కౌంతేయ, నేను వాళ్లకు ప్రాప్తం కాను. తతో యాంత్యధమాం గతిం, సో వాళ్ళు ఆ రకంగా అధోగతి పాలు అవుతారు అని చెప్పేసి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. త్రివిధం నరకస్యేదం ముఖ్య శ్లోకం. ద్వారం నాశనమాత్మన కామ క్రోధస్తథా లోభా తస్మాద్ ఏతత్రయం త్యజేత్. ఇది మనము
ప్రాక్టికల్గా రోజు గుర్తుంచుకోదగ్గ శ్లోకము. ఇది గుర్తుంచుకుంటే కొంతవరకు మనము ఆ మార్గంలో నడవటానికి ప్రయత్నించవచ్చు, సరి అయిన మార్గంలో. త్రివిధం నరకస్యేదం, 3 రకాల ద్వారం నాశనమాత్మన, 3 రకాల దారులు ఉన్నాయట నరకానికి, నరకద్వారానికి. ఏమిటి? మన నాశనం చేసేటటువంటివి. అవి ఏమిటి అంటే కామం, క్రోధం, స్తధాలోభం. కామము, క్రోధము, అలాగే లోభము. గ్రీడ్ అంటే దురాశ అనుకోండి. అది తస్మాత్ ఏతత్రయం త్యజేత్. అందుకని కాబట్టి ఈ 3ంటిని కూడా వదిలిపెట్టు అని చెప్పేసి చక్కగా ఇక్కడ మనకు చెప్తున్నారు ఈ శ్లోకంలో. కాబట్టి ఈ 3ంటిని కూడా విడిచిపెట్టాలి అని ఈ శ్లోకానికి అర్థం అన్నమాట. ఇది మనము రోజువారీ గుర్తుంచుకోదగ్గటువంటి శ్లోకం. పెద్దవి అర్థం చేసుకోలేకపోయినా మనం ఈ చిన్న విషయాన్ని గుర్తుంచుకుంటే ఇది మనకి ఎంతగానో ఉపయోగపడుతుంది. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మన. సో నరకానికి దారి తీసే 3 ద్వారాలు ఉన్నాయి అని చెప్తున్నారు. ఏమిటి అంటే కామం, క్రోధం, లోభం, దురాశ అన్నమాట. సో కోరిక అంటే విపరీతమైన కోరికలైనా కొన్ని మనం కంట్రోల్ చేసుకోవటానికి ట్రై చేయాలి. పోనీ బేసిక్ కోరికలు వరకు కాకపోయినా అలా మొదలు పెట్టడానికి ప్రయత్నించవచ్చు సాధనలో. అంటే కొంచెం విపరీత కోరికలనైనా తగ్గించుకుంటూ ఉండటానికి. క్రోధం, ఇది చాలా వరకు ప్రయత్నించాలి. కోరిక కంటే ఇది తగ్గించుకోవటం ఇంకొంచెం సులభం. సో క్రోధం, కోపం రాకుండా చూసుకోవటం. లోభము అంటే దురాశ లేకుండా ఉండటము. ఇవి క్రోధం కంటే కూడా దురాశను కంట్రోల్ చేసుకోవటం ఇంకొక రవ్వ సులభమేమో మరి. సో ఈ 3టిని మనం కంట్రోల్ చేసుకోవటానికి మనం సాధన మొదలు పెడితే భగవంతుడి వైపు ఈ భగవన్నామంతో మనకు ఇవి సాధ్యపడతాయి కొంతవరకు. సో అవన్నీ మనము చేస్తే ఆ భక్తి మార్గంలో పడే అవకాశం ఉంటుంది. కాబట్టి భగవంతుడే చెప్తున్నారు, కామక్రోధస్తథాలోభ తస్మాత్ ఏతత్రయం త్యజేత్. ఈ 3 కూడా నరకద్వారాలు కాబట్టి ఈ 3టిని కూడా విడిచిపెట్టాలి అని చెప్పేసి చెప్తున్నారు. కామం, కోపం, దురాశ ఇక్కడ మళ్ళీ చూపిస్తున్నారు ఉదాహరణలు. కామం అంటే ఇవన్నీ విపరీత కోరికలు అన్నమాట. ఆ ద్రౌపదీ దేవి పట్ల వాళ్ళు చూపించేటటువంటి ప్రవర్తన. తర్వాత పాండవులు, వాళ్ళు విపరీతమైన కోపము తో వాళ్ళు ద్వేషంతో, ఒకళ్ళ ద్వేషం అన్నమాట అది. ఎవరు సొంత అన్నదమ్ములే, సొంత అన్నదమ్ములు కాకపోయినా అన్నదమ్ముల పిల్లలు. సో అది. తర్వాత గ్రీడ్ అంటే దురాశ. మొత్తం హస్తినాపురం అంతా కూడా మనమే తీసుకోవాలి అనేటటువంటి ఈ దురాశ. ఈ 3టికి ఉదాహరణలు ఇక్కడ చూపిస్తున్నారు. సో కామము, క్రోధము, తర్వాత లోభము, గ్రీడ్, దురాశ అన్నది. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నర ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేచిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని పొందుతాడు. సో మనము ఈ 3 దుర్గుణాలను వదలటానికి మెల్లగా ప్రయత్నం చేస్తే భగవన్నామ సహాయంతో అప్పుడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను మెల్లమెల్లగా చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని పొందవచ్చు అని ఇక్కడ భగవంతుడు చెప్తున్నారు. సో ఇలా ద్వేషము ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. ముందుగా ఈ అసురీ లక్షణాలన్నీ ద్వేషము, ఈర్ష్య, అజ్ఞానము, కోపము, దురాశ, అహంకారము, గర్వము, ఈ తరువాత ఈ బంధము, ఈ బంధాలన్నీను, ఇవన్నీ మెల్లగా మనము తగ్గించుకుంటే అప్పుడు ఒక గురువును, అంటే ఆధ్యాత్మిక ప్రయాణానికి ముందుగా ఒక సరి అయిన గురువును ఎంచుకోవాలి అని చెప్పుకున్నాము. ఒక గురువుని
చూసుకుని ఇవన్నీ తగ్గించుకుని గురువుని చూసుకుంటే అప్పుడు మనము వేదాలను కొంతవరకు పఠించి ఆ నియమబద్ధమైన జీవితంతో ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని మనము ఇంద్రియాలను నియంత్రిస్తూ అలా ఆధ్యాత్మిక మార్గంలోకి వెళ్ళవచ్చు అని చెప్పి ఈ మెట్లు అన్నీ కూడా మనకు చూపిస్తున్నారు ఈ చిత్రంలో. ఇది నేను ముందుగా చెప్పినట్లు చాలా ప్రాక్టికల్గా మనకు ఉపయోగపడే విషయాలన్నీ కూడా భగవంతుడు ఈ అధ్యాయంలో వివరించడం జరిగింది. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారత న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. సో శాస్త్ర విధులను ఉత్సృజ్య అంటే విస్మరించి వర్తతే కామకారత ఇష్టం వచ్చినట్లు మనము పనులు చేస్తే నససిద్ధిం అవాప్నోతి అంటే పరిపూర్ణతను కానీ నా సుఖం కానీ పరంగతి కానీ ఏమీ లభించదు అని చెప్పేసి చెప్తున్నారు. అంటే శాస్త్ర విధుల ప్రకారం మనము చెయ్యాలి. ఎందుకు అంటే ఒక్కొక్కటి మనం కరెక్ట్ అనుకుంటాం. అందుకే మన శాస్త్రాలు ఏ పని ఎలా చెయ్యాలో శాస్త్రాల్లో చెప్పారు. ఆ రకంగా మనము చేయాలి. అంతేకాని ఎవరి ఇష్టం వచ్చినట్లు వాళ్ళు చేస్తే దానివల్ల ఆనందం సుఖం కానీ సిద్ధి కానీ పరంగతి కానీ పరాంగతి అది కానీ ఎవరికి రాదు అని చెప్పేసి చెప్తున్నారు. ఇక్కడ మళ్ళీ ఉదాహరణగా అంటే చెయ్యకూడని పనులు ఏమిటి అన్నవి మనం ఇక్కడ చూస్తున్నాం అన్నమాట. అవన్నీ ఏంటంటే శాస్త్ర విరుద్ధములైనటువంటి పనులు. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. అందువల్ల తస్మాత్ కాబట్టి శాస్త్రం చేయదగ్గ కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవటంలో మనిషికి శాస్త్రమే ప్రమాణము. సో మనము ఆ శాస్త్రాన్నే ఒక స్టాండర్డ్గా పెట్టుకోవాలి. ప్రమాణము అంటే అది అర్థం. సో తస్మాత్ శాస్త్రం ప్రమాణంతే ఆ శాస్త్ర ప్రమాణంతో మనం కార్యాకార్య వ్యవస్థితం కార్యము ఈ కార్యాకార్యాలన్నిట్లో కూడా చేసేదేమిటి చేయకూడదేమిటి అన్న దాంట్లో మనము ఉండాలి, చేయగలగాలి. దేని ప్రకారం అంటే శాస్త్ర ప్రమాణంతో అని చెప్పేసి చెప్తున్నారు. తర్వాత జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. సో శాస్త్ర విధానాలను తెలుసుకుని జ్ఞాత్వా శాస్త్ర విధానోక్తం ఆ శాస్త్ర విధానాలను తెలుసుకుని కర్మను కర్తుం ఇహార్హసి. సో కర్మ ఆచరించాలి. ఎలా ఆచరించాలి? శాస్త్ర విధానాన్ని తెలుసుకుని ఆ ప్రకారంగా ఆచరించాలి. సో ఈ శాస్త్ర ప్రమాణంతో చేయవలసిన పని ఏది, అకార్యమేది, కార్యమేది అన్నది తెలుసుకుని ఆ ప్రకారంగా పనిని చేయండి అని చెప్తున్నారు. సో అంటే ఒక గురువు దగ్గర మనము నేర్చుకోవాల్సిన విషయాలు. సో ఇక్కడ ఈ భగవంతుడు కూడా చిన్నప్పుడు ఆయన గురుకులంలో ఉండి నేర్చుకున్నారు. కృష్ణ బలరాములు చిన్నతనంలో చూస్తున్నాం. సాందీపని ముని ఆయన యొక్క గురువు. ఆయన గురుకులంలో వీళ్ళు నేర్చుకున్నారు. ఆయన భగవంతుడు అన్నీ తెలిసిన భగవంతుడు కూడా అక్కడ ఉండి 64 కళల్ని 64 రోజులలో రోజుకొక కళ చొప్పున చెప్పటం జరిగిందని చెప్తారు. సో మనం మామూలుగా ఒక్క కళ ఉదాహరణకి ఏ నృత్యము సంగీతము నేర్చుకోవాలంటే ఎన్నో సంవత్సరాలు సాధన చేయాలి. కానీ భగవంతుడు కాబట్టి ఆయన ఆ విధంగా రోజుకొక కళ చొప్పున నేర్చుకోవటం జరిగింది. అది అంటే మనకి ఒక గురువు యొక్క ప్రాముఖ్యతను ఇక్కడ మనం తెలుసుకోవాలి. అంటే గురువు అవసరం లేకపోయినప్పటికీ ఆయన కృష్ణ బలరాములు వాళ్ళు అంటే మానవ రూపంలో ఉన్నారు కాబట్టి వాళ్ళు కూడా అలాగే ఒక గురువు దగ్గర నేర్చుకోవటం జరిగింది అన్నది మనం ఇక్కడ చూస్తున్నాము. అలాగే ఈ సత్య వరాహ ఈ యుగాల యొక్క ఏ రకంగా ఈ యుగాలు ఒకదాని తర్వాత ఒకటి మార్పు చెందుతూ వచ్చాయి, ఈ దైవ ఆసురి లక్షణాలు ఏ రకంగా ఈ యుగాలలో మనం చూస్తున్నాము
అన్నది ఇక్కడ ఈ చిత్రాల్లో చూస్తాం. సత్యయుగంలో తీసుకుంటే ఇది వరాహదేవుడు, ఈయన హిరణ్యాక్షుడు. సో ఈయన భూమాతను బాధ పెడుతూ ఉంటే ఆయన వచ్చి భూమాతను రక్షించి హిరణ్యాక్షుణ్ణి వధించటం జరిగింది. అది మనకు తెలిసిన కథ. సో అక్కడ ఆ టైంలో సత్యయుగంలో రాక్షసుడు, తర్వాత భగవంతు సత్వగుణం ఉన్నవాళ్ళు, రాక్షస అసురీ గుణం ఉన్నవాళ్ళు వేరు వేరు గోళాలలో ప్లానెట్స్లో ఉన్నారు. ఈయనేమో ఒక ప్లానెట్లో ఉంటే ఈ వచ్చి భూమిని ఇలా చేయటం జరిగింది. వేరు వేరు ప్లానెట్స్లో ఉన్నారు. అయితే త్రేతాయుగంకి వచ్చేసరికి రాముడు, రావణుడు వేరు వేరు దేశాలలో ఉన్నారు. తరువాత ద్వాపర యుగంలో పాండవులు, కౌరవులు కూడా ఒకే కుటుంబంలో ఉన్నారు. వాళ్ళు సేమ్ ఫ్యామిలీ, అయితే అన్నదమ్ముల పిల్లలే, కానీ ఒకళ్ళకి అసురీ లక్షణాలు, ఒకళ్ళకి దైవీ గుణాలు ఉన్నాయి అని చెప్పేసి ఇక్కడ చూస్తున్నాము. తర్వాత కలియుగంలోకి వచ్చేసరికి ఈ దేవాసుర లక్షణాలు రెండూ కూడా ఒకే మనిషిలో ఉంటున్నాయి. ఎప్పుడైనా మంచి లక్షణాలు ఉంటున్నాయి, మళ్ళీ ఈ రాక్షస గుణాలు, అసురీ లక్షణాలు కూడా ఉంటున్నాయి ఒకే మనిషిలో. అది మన కలియుగంలో ఈ రోజున ఉన్నటువంటి పరిస్థితి. సో రాను రాను ధర్మం ఆ రకంగా తగ్గటం, అసురీ లక్షణాలు పెరగటం చూస్తున్నాము అన్నది మనం ఇక్కడ చూపిస్తున్నారు. సో మనందరిలో కూడా ఇలాంటి రాక్షసత్వం ఎంతో కొంత కంసుడిలాగా, శిశుపాడులాగా ఉంది. అయితే దానిని మనం ఏ రకంగా దానిని అధిగమించాలి, ఏ రకంగా మనం దానిని వదిలించుకోవాలి అంటే భగవన్నామస్మరణతో మనము అది వదిలించుకోవటానికి ప్రయత్నం చేయాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ యొక్క అధ్యాయంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దాన ప్రవృత్తులను కలిగిన వారు నీచ జన్మలను పొంది భవబంధనములలో చిక్కుకొనెదరు. కావున మనము దైవీ గుణములను పెంపొందించుకుని శాస్త్రానుసారము జీవనం గడుపుతూ, దైవ గుణాలను పెంపొందించుకుని శాస్త్రానుసారం జీవనమును గడుపుతూ ఆధ్యాత్మిక పూర్ణత్వమును పొందవలను అని చెప్పి మనం ఈ 16వ అధ్యాయంలో నేర్చుకున్నాము. హరే కృష్ణ. అందరికీ